కనీవిని ఎరుగని వర్షాలు, డింగి నేల ఏకమైందా అనేలా ఎక్కడ చూసినా నీరు, పొంగుతున్న వాగులు వంకలు, కట్టలు తెంచుకుంటున్న చెరువులు, ఎటు చూసినా జలమయం. జల ప్రళయం వచ్చిందా అన్నంతగా ఉంది ఈ వారం పరిస్థితి. అసలే అంతంత మాత్రంగా ఉన్న వ్యవసాయ రంగంపై ముసురువానలు కోలుకోలేని దెబ్బతీశాయి. మూలిగే నక్కపై తాటిపండు పడ్డ చందంగా మారింది రైతుల పరిస్థితి. ముంచెత్తుతున్న వానల నుంచి పంటలను పలు కష్టనష్టాలకు ఓర్చి ఎప్పటికప్పుడు కాపాడుకుంటూనే ఉన్న వాయుగుండం ప్రభావంతో మరలా కురిసిన వానలు మరోసారి దెబ్బతీశాయి. ఇలాంటి పరిస్థితుల్లో పోయిన పంటలు పోగా ఉన్న పంటలను రక్షించుకోవాలంటే కొన్ని చర్యలు చేపట్టడం తప్పనిసరి. ముఖ్యంగా ప్రత్తిలో ఈ అధిక వర్షాలకు గులాబీ రంగు పురుగు, వేరుకుళ్ళు, వడలు తెగుళ్లు ఎక్కువగా కనిపిస్తున్నాయి. వరిలో కాండం తొలుచు పురుగు, గింజమచ్చ, అగ్గి తెగులు, మానుపండు తెగుళ్లు కనిపిస్తున్నాయి. అలానే పూత దశలో ఉన్న కందికి కూడా ఈ వర్షాలు మరింత నష్టాన్ని కలిగిస్తున్నాయి. ఇలాంటి పరిస్థితుల్లో ఈ పంటల్లో తీసుకోవాల్సిన జాగ్రత్తల గురించి నాగర్ కర్నూలు జిల్లా పాలెం కృషి విజ్ఞాన కేంద్రం శాస్త్రవేత్త రాజశేఖర్తో మా ప్రతినిధి స్వామి కిరణ్ ముఖాముఖి ఇప్పుడు చూద్దాం. ఉమ్మడి జిల్లాలో ఎక్కువ వర్షాలు పడుతున్నాయి. ఈసారి చీడపీడల బెడద కూడా అధికంగా ఉంది. ముఖ్యంగా అధికంగా సాగైనటువంటి పత్తిలో కూడా చీడపీడలు ఉన్నాయని చెప్పేసి అంటున్నారు. సో పత్తికి సంబంధించినటువంటి ప్రస్తుతం ఉన్నటువంటి పరిస్థితుల్లో ఎలాంటి చీడపీడలు ఉన్నాయి, వాటిని నివారించడానికి ఏం చేయాలి? పత్తి పంట అనేది కాయ ఏర్పడే నుంచి మరియు పత్తి ఏర్పడే దశ లోపల ఉంది. చాలా ప్రాంతాల్లో చూసుకున్నట్లయితే మనకు గులాబీ రంగు పురుగు అనేది ప్రధాన సమస్య. ఈ గులాబీ రంగు పురుగు అనేది మనకు కరెక్ట్ కాయ ఏర్పడుతున్న దశ లోపల మన పురుగు, రెక్కల పురుగు వచ్చేసి మనకు లేత పూ మొగ్గలు మరియు కాయల మీద గుడ్డను పెడుతుంది. ఆ గుడ్డ నుంచి పెరిగినటువంటి పురుగు ఏం చేస్తుందంటే కాయ లోపలికి చొచ్చుకొని పోయి అక్కడ కాయ లోపల లేతగా ఏర్పడుతున్నటువంటి గింజలను తినడం ద్వారా మనకు గింజలు అనేది సరిగ్గా ఏర్పడకపోవడం అనేది ప్రధాన సమస్య. అంతేకాకుండా దాన్ని రైతులు కూడా బయట నుంచి గమనించడానికి వీలుండదు. ఎందుకంటే ఆ యొక్క పురుగు లోపల ఉండే దూదిని మరియు గింజలను తినడం ద్వారా మనకు ప్రతి ఒక్క ఉత్పత్తి, నాణ్యత, దూది యొక్క క్వాలిటీ అనేది దెబ్బతినడానికి ఆస్కారం ఉంది. అయితే ఈ గులాబీ రంగు పురుగు రాకుండా మన రైతులు చేపట్టవలసిన యాజమాన్య పద్ధతులు చూసుకున్నట్లయితే ముందుగానే ఏం చేయాలంటే కరెక్ట్ కాయ ఆర్ పూత ఏర్పడే దశ లోపల రైతులు ఎకరానికి 4 లింగాకర్షక బుట్టల్లో అమర్చుకోవాలి. ఈ లింగాకర్షక బుట్టలు అమర్చుకోవడం వలన ఆ బుట్ట లోపల ఉండేటటువంటి లూరుకు మనకు మొగరెక్క పురుగులు ఆకర్షితమై ఆ బుట్టలో పడిపోవడానికి ఆస్కారం ఉంటుంది. అదేవిధంగా మనకు ఒక రోజుల మనకు 8 నుంచి 9 పురుగులు పడినట్లయితే పురుగు ఉధృతి అధికంగా ఉన్నట్టు గమనించి అప్పుడు వేప నూనె 1500 ppm 5 ml లీటర్ నీటికి కలిపి పిచికారీ చేసుకోవాలి. ఒకవేళ పురుగు ఉధృతి ఇంకా మరీ సివియర్గా ఉంటే మాత్రం మనకు థయోడికార్బ్ అనే మందు దొరుకుతుంది. దాన్ని 1.5 గ్రాములు లీటర్ నీటికి కలిపి పిచికారీ చేసుకున్నట్లయితే మనం ఈ గులాబీ రంగు పురుగును అదుపు చేసుకొని అధిక దిగుబడులు పొందడానికి ఆస్కారం ఉంటుంది. ప్రస్తుతం కురుస్తున్న అకాల వర్షాలకు చాలా ప్రాంతాల లోపల ఏమవుతుందంటే మనకు వేరుకులు అనేది ప్రధాన సమస్య. ఈ వేరుకులు రావడానికి ముఖ్య కారణం ఏంటంటే మీరు ఇంతకుముందు చెప్పినట్టు మన ప్రాంతం లోపల ఈసారి సాధారణం కంటే చాలా ఎక్కువగా వర్షపాతం నమోదు కావడం వలన పత్తి పంట లోపల చాలా వరకు నీళ్ళు ఆగి ఉండడం వలన మొక్క అనేది భూమి నుంచి పోషకాలను తీసుకుంటలేదు. పోషకాలను తీసుకోకపోవడం ద్వారా వేర్లు అన్నీ కుళ్ళిపోయి మనకు పంట యొక్క ఎదుగుదల అనేది లోపించడం వలన కాయలు కూడా తక్కువగా ఏర్పడడానికి ఆస్కారం ఉంది. కాబట్టి దీని నివారణకు మన రైతులు చేయాల్సినది ఏంటంటే ముందుగా మన పంట లోపల నిలిచినటువంటి నీటిని బయటికి ప్రాలదోలి ఒక్కసారి వీలైతే మల్టీకే 10 గ్రాములు లీటర్ నీటికి కలిపి పిచికారీ చేసుకోవాలి. ఆ తర్వాత కాపరాక్సి క్లోరైడ్ అనే మందు 3 గ్రాములు ప్లస్ ప్లాంటామైసిన్ 0.1 గ్రామ్ లీటర్ నీటికి కలిపి మొక్క వేర్లు తడిచే విధంగా 15 రోజుల లోపల 2 సార్లు పిచికారీ చేసుకున్నట్లయితే మనం ఈ వేరుకులను కూడా అదుపు చేసుకోవడానికి ఆస్కారం ఉంటుంది. ఇంకోటి ఏంటంటే వీలైతే రైతు సోదరులు అదే నెలలో పత్తి కాకుండా ఒక 2 సంవత్సరాలకు ఒకసారి పంటను మార్చడం వల్ల కూడా మనం ఈ యొక్క వేరుకులు రాకుండా కూడా అదుపు చేసుకోవడానికి ఆస్కారం ఉంటుంది. ఫ్యూజేరియం ఎండు తెగులు అనేది కూడా వస్తుంది అని పత్తిలో అంటున్నారు. సో దానికి సంబంధించిన పరిస్థితి ఇప్పుడు ఈ ఫ్యూజేరియం ఎండు తెగులు అనేది చూసుకున్నట్లయితే మనకు ముఖ్యంగా ఇది పంట వేసుకున్న అన్ని దశ లోపల మనకు ఆశించే ఆస్కారం ఉంటుంది. ఈ ఫ్యూజేరియం ఎండు తెగులు వచ్చినప్పుడు మనకు ఆకులంతా వడిలిపోతాయి. అంటే ముందుగా ఆకుల యొక్క ఈనెల నుంచి మరియు మొత్తంగా మనకు పసుపు రంగులోకి మారిపోయి ఆకులంతా కిందికి ముడుచుకొని పోయి వడిలిపోయినట్టుగా అనిపిస్తుంది. అంతేకాకుండా ఈ ఫ్యూజేరియం వడలి తెగులు వచ్చినటువంటి మొక్క యొక్క కాండాన్ని మనం పీకి దాన్ని విప్పి చూస్తే మనకు దాని లోపల ఏంటంటే గోధుమ వర్ణపు మచ్చలు అనేది కనిపించినట్లయితే
కంపల్సరీగా అది మనకు ఫిజేరియం వడల తెగులుగా గుర్తించవచ్చు. అయితే ఈ వడల తెగులు రాకుండా ఏం చేసుకోవాలి అంటే కాపరాక్సి క్లోరైడే 3 గ్రాములు లీటర్ నీటికి కలిపి మొక్క యొక్క మొదలు తడిచే విధంగా మనం పిచికారి చేసుకున్నట్లయితే కూడా మనం ఈ ఫిజేరియం వడల తెగులు కూడా అదుపు చేసుకోవడానికి ఆస్కారం ఉంటుంది. ఎక్కువ మొత్తంలో ఈసారి వరి సాగైంది. అయితే ఈ అధిక వర్షాల వల్ల చీడపీడలు ఎక్కువగా ఉన్నాయని అంటున్నారు. ముఖ్యంగా ఈ కాండం తొలిచే పురుగు ఇలాంటి వాటి ఉధృతి మన ప్రాంతంలో ఎట్లా ఉంది? ఇప్పుడు వరి పంటను చూసుకున్నట్లయితే వరి పంట చిరుపొట్ట నుంచి కంకులు ఏర్పడే దశ లోపల ఉంది. ఈ కంకులు ఏర్పడే దశ లోపల మనకు మీరు అన్నట్టు కాండంతొలుచు పురుగు అనేది ఆశిస్తుంది. ఈ కాండంతొలుచు పురుగు కొంచెం సన్నగింజ రకాలలోనే ఎక్కువగా కనిపిస్తుంది. ఈ యొక్క రెక్కల పురుగు ముందుగా మనకు ఆకుల యొక్క కొన భాగాల మీద గుడ్లు పెట్టడం వలన వాటి నుంచి బయటకు వచ్చినటువంటి పిల్ల పురుగు ప్రధాన కాండంలోకి చొచ్చుకొని పోయి అక్కడ ఉండేటటువంటి పత్రహారితాన్ని తినడం ద్వారా మన కరెక్ట్ కంకులు ఏర్పడే దశ లోపల ఆ కంకులంతా తాళ్ళుపోవడం, వాటినే తెల్ల కంకులు అని కూడా అంటారు. ఈ తాళ్ళు పోవడం వల్ల ఏమవుతుందంటే రైతుకు గింజలు ఏర్పడవు కాబట్టి దిగుబడి అనేది తగ్గిపోనికి ఆస్కారం ఉంది. కాబట్టి ఈ కాండంతొలుచు పురుగు రాకుండా మనం రైతు సోదరులు చేపట్టవలసిన యాజమాన్య పద్ధతులు చూసుకున్నట్లయితే చిరుపొట్ట దశకు రాకముందే రైతులు ఒక్కసారి కాటా హైడ్రోక్లోరైడ్ 2 గ్రాములు లీటర్ నీటికి కలిపి పిచికారి చేసుకున్నట్లయితే మనకు కొంచెం ఈ కాండంతొలుచు పురుగు రాకుండా అదుపు చేసుకోనికి ఆస్కారం ఉంటుంది. ఒకవేళ ఎక్కడైతే పురుగు ఉధృతి మనం ఒక్కో మడి లోపల మనకు తెల్ల కంకులు ఒక 10 నుంచి 15 కనిపించినాయి అంటే ఉధృతి అనేది అధికంగా ఉన్నట్టు గుర్తించి అప్పుడు ఒకసారి క్లోరాంథ్రానోలిపోల్ అనే మందు 0.3 ml లీటర్ నీటికి కలిపి పిచికారి చేసుకున్నా కూడా మనం ఈ కాండంతొలుచు పురుగును అదుపు చేసుకోవడానికి ఆస్కారం ఉంటుంది. చాలా చోట్ల ఈ గింజమచ్చ తెగులు కూడా ఉంది అని అంటున్నారు. అది దాని పరిస్థితి ఇప్పుడు ఎట్లా ఉంది? దాని నివారణకి ఏం చేయొచ్చు? ఈ గింజమచ్చ తెగులు మనకు 2 విధాలుగా ఉంటుంది. ఒకటేమో మనకు కంకి నల్లి. ఈ కంకి నల్లి అనేది ఏంటంటే మనకు కంటికి కనిపించినంత సూక్ష్మంగా ఉండి ఈ నల్లి మనకు కరెక్ట్ గింజలు పాలు పోసుకునే దశ లోపల మన వరి పంట నాశించి ఆ కంటికి కనిపించినంత సూక్ష్మంగా ఉండి అక్కడలో పాలు కంకి లోపల పోసుకునేటటువంటి పాలను తాగడం వలన మనకు కంకుల మీద నలుపు మచ్చలు కానీ లేకపోతే మనకు గోధుమ వర్ణపు మచ్చలు కానీ ఏర్పడడం అనేది గమనించవచ్చు. ఇది రాకుండా ఏం చేసుకోవాలంటే మనం ఒకసారి డైకోఫాల్ అనే మందు 5 ml ప్లస్ ప్రాపికొనజోల్ అనే మందు 1 ml లేదా స్పైరోమెసిఫెన్ 1 ml లేదా ప్రాపికొనజోల్ 1 ml లీటర్ నీటికి కలిపి పిచికారి చేసుకున్నట్లయితే మనం ఈ కంకి నల్లి రాకుండా చూసుకోవచ్చు. ఇంకోటి ఏంటంటే ఈ కంకి నల్లితో పాటు చాలా ఏరియాలో కంపు నల్లి కూడా వస్తుంది. ఈ కంపు నల్లి కూడా మన కరెక్ట్ పాలు పోసుకునే దశ లోపల ఆశించి ఇది ఏంటంటే ఈ కంపు నల్లి అనేది ఒక రకమైన పురుగు. ఈ పురుగు ఏంటంటే మనకు పాలు పోసుకునే దశ లోపల దాని యొక్క ముఖ భాగాలు అంటే దాని యొక్క నీడిల్ లాంటి పదార్థాలతోటి అది పాలు పోసుకునేటటువంటి గింజ లోపల ఉండేటటువంటి పాలను తాగడం ద్వారా అది ఎక్కడైతే దాని యొక్క మన గింజను పొడుస్తుందో ఆ ప్రాంతం మాత్రం గింజ మీద నలుపు రంగు మచ్చలు అనేది గమనించడం జరుగుతుంది. అయితే ఈ దాని నివారణకు రైతు సోదరులు సాయంత్రం వేళ లోపల ఈ కంపు నల్లి నివారణకు క్లోరోఫైరిఫస్ 2.5 ml లీటర్ నీటికి కలిపి మనం ముందు అంచు భాగాల నుంచి మధ్య భాగానికి వచ్చేటట్టు అంటే చివరి మల్ల నుంచి లోపలికి పిచికారి చేసుకున్నట్లయితే మనం ఈ కంపు నల్లిని సమర్థవంతంగా అదుపు చేసుకోవచ్చు. అగ్గి తెగులు ఎక్కడైనా ఆశించిందా? ప్రస్తుతం దాని నివారణకి ఏం చేయొచ్చు? అగ్గి తెగులు రానికి ముఖ్య కారణాలు చూసుకున్నట్లయితే ఇప్పుడు ప్రజెంట్గా ఇప్పుడు మన వాతావరణం కొంచెం మేఘామృతం అయి ఉండడం, చిరుజల్లులతో కూడిన వర్షం పడడం, అంతేకాకుండా గత నెల మనకు సెప్టెంబర్ మాసంలో అత్యధిక వర్షం పడడం వలన మనకు అగ్గి తెగులు రానికి ఆస్కారం ఉంది. ఈ అగ్గి తెగులు అనేది మనకు ఒకవేళ పిలకల దశ లోపల ఆశించినట్లయితే మనకేమో ఆకుల మీద నూలు కండ ఆకారపు మచ్చలు ఏర్పడి అవే మచ్చలు మనకు ఆకంతా వ్యాప్తింపజెంది పంట కిరణజన్య సంయోగక్రియ అనేది తక్కువ జరగడానికి ఆస్కారం ఉంటుంది. అదే అగ్గి తెగులు మనకు ఒకవేళ కంకి ఏర్పడే దశ లోపల మెడ మీద ఆశించినట్లయితే దాన్ని మెడవీర్పు తెగులు అంటారు. ఈ దశ లోపల ఆశిస్తే మనకు గింజలు అనేది సరిగ్గా ఏర్పడకపోవడం మరియు తాళి గింజలు ఏర్పడడానికి ఆస్కారం ఉంటుంది. కాబట్టి ఈ యొక్క అగ్గి తెగులు రాకుండా మనం తొలి దశ లోపల అయితేనేమో ట్రైసైక్లోజోల్ 0.6 గ్రాములు, ఒకవేళ ఉధృతి అధికంగా ఉంటే మాత్రం మ్యాంకోజెబ్ ప్లస్ ట్రైసైక్లోజోల్ అనే మందు 2.5 గ్రాములు లీటర్ నీటికి కలిపి పిచికారి చేసుకున్నట్లయితే మన ప్రాంతంలో ఆశించేటటువంటి అగ్గి తెగులను సమర్థవంతంగా అదుపు చేసుకోవచ్చు. అట్లాగే చాలా చోట్ల మానిపండు తెగులు మాట కూడా వినిపిస్తుంది. అసలు ఎందుకు వస్తుంది? దాన్ని ఎట్లా నివారించవచ్చు? ఇప్పుడు ఈ మానిపండు తెగులు అనేది చూసుకున్నట్లయితే కరెక్ట్ మనకు కాయ అంటే మనకు కరెక్ట్ గింజలు గట్టిపడే దశ లోపల ఆశించడానికి ఆస్కారం ఉంటుంది. ఈ మానిపండు తెగులు అనేది మనకు ఒక శిలీంధ్రం ద్వారా వ్యాప్తింపజెందుతుంది. అయితే ఇక్కడ ఏంటంటే ఇది ఈ వర్షాల వల్లనే మనకి ఈ మానిపండు తెగులు అనేది గమనించడం జరుగుతుంది. ఎక్కడెక్కడైతే మనకు కంకిలు ఉన్నవో ఆ కంకుల మీద శిలీంధ్ర బీజాలు ఉండడం వలన మనకు అది ఒక పసుపు రంగులో ఉండేటటువంటి బీజాలు ఉండడం అనేది గమనించినట్లయితే దాన్ని మానిపండు తెగులుగా గుర్తించాలి. ఈ మానిపండు తెగులు నివారణకు ఒక్కసారి ప్రాపికొనజోల్ అనే మందు 1 ml లీటర్ నీటికి కలిపి పిచికారి చేసుకున్నట్లయితే కూడా మనం ఈ మానిపండు తెగులను అదుపు చేసుకోవచ్చు.
అలాగే కంది పంట పరిస్థితి ప్రస్తుతం ఏ దశలో ఉంది, ఇక్కడ ఏమైనా చీడపీడలు ఆశిస్తున్నాయా, నివారణకి ఏం చేయొచ్చు? చూసుకున్నట్లయితే కంది పంటను చూసుకున్నట్లయితే మన ఉమ్మడి మహబూబ్నగర్ జిల్లాలో సాగు చేస్తున్న పంటల్లో కొద్దిగా ఆశాజనకంగా ఉన్న పంట అయితే కంది పంటనే. ఈ కంది పంట అనేది మనకు పూత దశ లోపల ఉంది కాబట్టి ఈ పూత దశ లోపల ఏమవుతుందంటే మనకు కొద్ది వరకు బెట్ట పరిస్థితులకు గురైన అధిక వర్షపాతం గురైనా కూడా పూత రాలిపోనికి ఆస్కారం ఉంది. కాబట్టి మనం ఏం చేయాలంటే ఈ పూత దశ లోపల అధికంగా పూత రావడానికి మల్టీకే అనే మందును 10 గ్రాములు లీటర్ నీటికి అంటే 2 కేజీలు 1 ఎకరానికి పిచికారీ చేసుకున్నట్లయితే మనకు పూత రావడానికి అధిక ఆస్కారం ఉంటుంది. అంతేకాకుండా కొన్ని ప్రాంతాల లోపల రైతులను చూసుకున్నట్లయితే పూత రాలిపోవడం అనేది ప్రధాన సమస్య. ఈ పూత రాలిపోవడాన్ని నివారించుకోవడానికి ఒక్కసారి ప్లానోఫిక్స్ అనే మందు 0.2 ml లీటర్ నీటికి కలిపి పిచికారీ చేసుకున్నట్లయితే కూడా మనం ఈ పూత రాలటను కూడా అదుపు చేసుకోవచ్చు. ఇంకా మీరు అన్నట్టు చీడల గురించి చూసుకున్నట్లయితే మనకు పూత ఏర్పడే దశ లోపల మారకో మచ్చల పురుగు అనేది ప్రధాన సమస్య. ఈ మారకో మచ్చల పురుగు అనేది కరెక్ట్ మనకు పూత ఏర్పడే దశ లోపల కంది పంటను ఆశిస్తుంది. అంతేకాకుండా ఆ యొక్క రెక్కల పురుగు పూత మరియు లేత ఆకుల మీద గుడ్లను పెట్టి వాటి నుంచి పొదిగినటువంటి లార్వా ఆకులను మరియు పూతను దగ్గరికి గూడులాగా చేర్చి అందులో ఉండి అక్కడ ఉండేటటువంటి పుప్పొడిని మరియు ఆ యొక్క పత్రహారితాన్ని తినడం ద్వారా మనకు కాయలు అనేది ఏర్పడవు. దానివలన రైతులకు దిగుబడి అనేది నష్టపోనికి ఆస్కారం ఉంటుంది. అంతేకాకుండా మొక్కలు కూడా గిరిసబారి పడినట్టు కనిపిస్తాయి. వీటి నివారణకు మనం ఏం చేయాలంటే క్లోరోఫైరిఫస్ 1 ml లీటర్ నీటికి కలిపి పిచికారీ చేసుకున్నట్లయితే మనం ఈ మారక మచ్చల పురుగును కూడా సమర్థవంతంగా అదుపు చేసుకోవడానికి ఆస్కారం ఉంటుంది. ఇది కీటక శాస్త్రవేత్త రాజశేఖర్ చెప్తున్నటువంటి వివరాలు. పత్తి, వరి, కంది ఈ ప్రధానమైనటువంటి ఈ పంటల్లో ప్రస్తుతం ఉన్నటువంటి తెగుళ్ల నివారణకి ఏం చేయాలో ఆయన వివరించారు. కెమెరామెన్ శ్రీనివాస్తో స్వామి కిరణ్, ఈటీవీ న్యూస్, మహబూబ్నగర్.